안녕하세요. 소확행 다육입니다. 예, 오늘은 제가 이제 날이 4월로 넘어가서 아이들을 밖으로 다 내도 괜찮을 것 같아서 여기 이쪽 옥상에 오늘 이거 하루 종일 제 방에 있던 아이들 이렇게 소쿠리가 또 모자라 가지고 아이스박스도 이용을 했습니다. 예, 소쿠리를 그렇게 많이 샀는데도 조금 부족하더라고요. 그래서 여기는 어딘가 하면은 거실 앞쪽 옥상이 아니고요. 여기 보이시죠? 큰 화분, 롱화분 드러냈던 삽목상자도 보이고 보이시죠? 요쪽 옆에 옥상입니다. 그래서 오늘 하루 종일 이 아이들 드러내고 또 드러내면 그 다육이 있던 자리도 대청소를 해야 되죠. 지금 4시가 넘었는데요. 해놓고 어떻게 배가 고프든지 이제 막 밥 한 숟가락 먹고 다시 영상에 한번 담아 볼까 해서 이렇게 나와 봤습니다. 예, 여기 이 아이 진작 덜어냈으면 곱게 물이 들었겠죠. 근데 차일 피일 이게 무겁고 힘들다 보니까 차일 피일 미루다가 이제 오늘 했어야 덜어냈습니다. 요 아이 500원짜리 펑킨 이렇게 합식해준 아이 요 아이도 잘 자라고 있고요. 노마, 장미허브, 예, 이게 선인장. 요 아이들은 제가 며칠 전에 당인 적심해가지고 삽목했던 아이들이죠. 예, 여기 그리고 며칠 전에 데렸던 아미산, 예, 인 오팔리나, 이 아이가 오팔리나 맞지 싶습니다. 슈가젤리입니다. 오팔리나가 아니고 슈가젤리, 먼노. 예, 요렇게 저희 집 아이들 밖으로 요 아이도 자고가 나오고 있습니다. 사라힘에. 예, 그리고 그 다음 박스에는 며칠 전에 드렸던 저희 앙모 합식한 아이들이고요. 요 베라 하긴스 뒤쪽에 요런 아이들 수련 벤바디스 제가 얼마 전에 풀분에 심어준 아이고요. 조디아이는 제가 잘 안 보입니다. 누군지 아마 피그넥 같기도 하고요. 그 다음에 여기 둥근잎 비치 우리데이 하고 여기 큰 화분에 요 화분이 메아 화분입니다. 저번에 제가 이에르메스님 화분 이거 영상 올릴 때 요 아이를 빠뜨렸더라고요. 요게 굉장히 큽니다. 요 500짜리 하고 합식해 준 거고요. 여기는 호전무 제가 적심하려다가 밑에 나오는 자우 때문에 적심을 못했죠. 그 다음에 청호. 그 다음 박스는요, 예, 워터메리 라디칸스. 요게 모닝두입니다. 아이고, 많아도 너무 많아요. 이를 어쩌면 좋을까요? 아이고, 실루엣 담비 같고요. 저기는 포크 엔젤금, 예, 스트로베리 아이스, 해리 왓슨 군도 나왔습니다. 안방의 창틀에 테이블에 있던 아이들 전부 다 담아냈습니다. 저 뒤에 칸은 안 될 것 같고 여기서 가고 저쪽으로 돌아야 되겠습니다. 여기 창틀에 있던 저희 집 펜댄스 여기저기 흩어져 있던 로라 양들, 예, 합식을 했고요. 요 아이 루츠라는 아이 여기 루디아 공방 화분
꽃그림 화분에 제가 심어 갖고 자구가 이렇게 밑으로 처지게 이렇게 했죠. 근데 꽃대가 이렇게 올라오고 있습니다. 예. 다육이 꽃들은 거의 비슷비슷한 것 같죠. 이 아이는 제가 요즘 조금 제 개인 사정으로 바쁘다가 보니까 꽃대를 아직 정리를 안 했습니다. 그 다음에 예, 이 아이 로치죠. 예. 그 다음에 여기 치아와 무지검입니다. 예, 요거는 합식이 아니고 군생입니다. 예, 호빗당엔 여기도 하나 있고 여기 적심하고 밑에 화분에 있던 아이들, 그 다음에 요 계절금. 아유, 오늘 너무 막 무리를 했더니 이름도 자꾸 생각이 안 납니다. 컨트어링 계절금입니다. 예, 그 다음에 리틀 장미. 이제 여기 리디아. 예, 요 작은 화분에 그래도 이게 군생이라서 참 예쁩니다. 햇빛 받고 이제 예쁘게 물들 것 같고요. 제스타. 예, 타이니버그. 이게 오팔리나 합식입니다. 500원짜리. 똑같은, 예, 제가 배합토를 바꿔갖고 분갈이를 했는데 대부분 아이들은 우짜라거나 그러지 않는데 어제 아이들은 조금 우짜라더라고요. 이건 로블레드고요. 로블레드가 많이 자랐습니다. 예, 목대도 똥똥하니 그렇습니다. 이건 멀티카울 립스틱. 수빈도 드러내서 예쁘게 물든 모습 보고 싶었는데 아휴, 힘들어 갖고 오늘에서야 이제 드러냈습니다. 그 다음에 덴트라잼, 여기 맥도가리, 그 다음에 펜지 500원짜리 하고 이렇게 합식 하나 이어도 드러냈고요. 상당합니다. 요 뒤에 쪽에는 제가 요렇게 돌아가서 요렇게 돌아야 되겠습니다. 요 맨 뒤쪽 스티로폼 박스에 장미허브, 그리고 이 아이가 갑자기 또 왜 이렇게 생각이 안 나는지 모르겠습니다. 아유, 축전입니다. 축전. 합식 하나. 아휴, 너무 힘이 들어가고 사람이 기진맥진이라는 게 바로 이런 건가 봅니다. 이거 다 맞춰 놓고 배가 고픈데 맞춰 놓고 밥을 먹는다고 너무 오랫동안 허기지게 있었더니 기운이 하나도 없네요. 예, 요거는 아메치스 제가 오일장에서 3개 데려와 갖고 합식했던 아이. 요 아메치스가 햇빛을 많이 봐야 예쁜데 푸릇푸릇하기도 하고 그렇죠. 예, 그 다음에 이제 마지막 바구니입니다. 아이고 힘들어. 이게 멕시칸 스노우볼이고요. 요쪽에 아이들은 그 천선초 클론 제가 똑똑 떨어진 거 여기 펄분에 심어 놓았더니 이렇게 많이 자랐네요. 요 아이는 또 조금 덜 자란 것 같고, 예, 그냥 해놔 봤습니다. 이건 릴리시나, 요것도 축전이고요. 블루스 프라이즈. 요거는 오리온, 생장점 없는 아이. 예, 이게 애플민인데 애플민이 지금 이 모양입니다. 그러고 요거는 제가 적기성 자구 하나 떼갖고 뿌리 내린 아이인데요. 이젠 보이시죠? 뿌리 완전히 내려갖고 속입장 나오는 거. 그 다음에 핑크 프리티. 예, 이건 제가 기존에 가지고 있던 오팔리나도 진작 밖으로 드러냈어야 되는데 너무 많다 보니까 사실 조금 무리가 오는 것 같습니다. 이제 그만드려야지 해도 그게 안 됩니다.
정말 고장난 브레이크 같아요. 예, 로라, 쌍두, 라일락, 어미몸 화상 입어서 다 가고, 여기 아이들은 작업 번식한 겁니다. 예, 그 다음에 천호엽 변경, 예, 예, 동미인, 예, 500엔짜리랑 기존에 목대 있던 아이랑 합식한 아이들입니다. 그래서 오늘 드러낸 아이들 이제는 다 이렇게 되네요. 예, 지금 이제 목도 잠기고 허리도 아프고 팔도 아프고. 이거 누가 시켜서 하라 했으면 못했을 것 같아요. 왜 이 짓을 하는가. 한 번씩 이렇게 덜어내고 안으로 넣고, 뭐 노지 옥상에서 키우면 아이들이 이쁘지고 환경은 좋기는 한데요, 이게 쉬운 일이 아니에요. 저는 베란다에서 키우시는 분들이 가끔 부럽기도 하답니다. 예, 그래서 오늘 이제 이거 덜어낸 아이들 요렇게, 예, 그 옆에 아이들하고 같이 하면 엄청 많죠. 예, 근데 문제는 또 뭐가 있냐면 요거는 기존에 이제 제 방을 내어주고 테이블 위에 있던 아이들만 덜어냈고요. 다육이 방의 아이들은 지금 이 덜어낸 아이들보다 훨씬 더 많이 남아 있습니다. 아직 일이 태산이에요. 날이 자꾸 이제 따뜻해지고 더워지는데 안에서 키울 수가 없잖아요, 그죠? 그래서 오늘은 사실 이웃님들 영상도 몇 개 못 보고 다 못 봤고요. 제 영상에 귀한 댓글 제가 답글도 못 달고 일이 이렇습니다. 이걸 그래서 제가 조금 갈등이 오네요. 유튜브를 계속 해야 되나 말아야 되나, 이 힘든 일을 하면서 사실은 영상을 하나 만들어 가지고 업로드 하기까지는 굉장한 시간이 소모됩니다. 영상을 찍고 컨텐츠 또 이렇게 잡아 갖고 영상을 찍고 또 편집해 가지고 업로딩 하고, 그게 다가 아니죠. 댓글에 답글도 달아야 되고, 또 이웃님들한테 영상도 보고 답방도 다녀야 되고, 또 댓글 달아 드려야 되고, 이런 시간이 제가 글이 늦다 보니까 한 하루에 반나절 한 5시간 정도는 거기에 쓰는 것 같아요. 근데 이 다육이 유튜브를 해가지고 여러분들 뭐 어떻게 생각할지 모르지만 돈 벌려고 하는 건 아니지만 너무 제가 투자하는 시간 이런 거에 비해서 그래서 혹시 유튜브를 생각하고 계시는 분은 다육이 유튜브 해가지고 고수익을 올린다는 생각은 안 하시는 게 좋을 것 같고요. 그래서 그런지 요즘 많은 분들이 밴드 운영하고 또 뭐 이렇게 하시죠. 예, 아무래도 수익이 없다 보니까 저는 다육이를 계속 뭐 작은 거든 큰 거든 사드리고 이렇게 하다 보니까 계속 늘어나는 건 다육이고요. 제 몸이 고생입니다. 예, 그래서 취미생활로 이렇게 마음먹고 하시는 거는 저는 뭐 제가 뭐 하라 마라 이렇게 할 그거는 없지만 수익을 생각하고 하시는 거는 조금 고려해 보시면 좋을 것 같습니다. 예, 오늘 영상 이렇게 마치겠습니다.